안녕하십니까. 오늘 KMFP 비즈니스에서 기업을 소개하는 시간을 다시 갖도록 하겠습니다. 오늘 소개해드릴 회사는 수면과 건강이라는 코골이 수면 무호흡증 관련된 탁월한 기술을 가지고 계신 황청풍 소장님께서 기업에 대한 소개를 주시도록 하겠습니다. 먼저 동영상으로 보신 다음에 발표를 하도록 하겠습니다. 황 대표님 잘 들리시는지, 화면 잘 나오시는지 확인 좀 네, 부탁드립니다. 잘 나오고 있습니다. 네. 이거는 치과 의사 처방이 없으면 만들어서 누구에게 팔 수가 없어요. 근데 치과는 사실 수면에 대해서는 전문가는 아니잖아요. 그런데 수면을 보는 의사들은 또 이쪽은 잘 몰라요. 치과 쪽, 장치 쪽은. 고민이 시작됐었죠. 근데 허가 절차가 너무 까다롭고 또 알아보니까 임상시험을 하고 그런 비용과 시간, 노력이 엄청나게 들어가기 때문에 못하고 있었죠. 딸내미 친구의 집하고 좀 가깝게 지냈어요. 나이 차이가 저보다 한 서너 살 아래여가지고 이 피곤함이 심하다 보니까 이 무호흡이 걸렸는데 못 깨어난 거죠. 숨 쉬려고 정말 몸부림 치다가 못 깨어나고 죽어버린 거예요. 그 생각을 하니까 너무 미안한 거예요. 그냥 해줬으면 될 걸. 그때는 의사 처방이 아니면 도저히 뭐 할 수 있는 거가 없었기 때문에 그게 너무 이제 한이 됐어요. 그래서 그거를 어렵고 힘들고 돈이 많이 들어도 이걸 정말 사람을 살릴 수 있다면 그 정도는 감수해야 되지 않을까? 그동안에 수술 또는 양압기 치료가 공인된 치료법이었는데 이제 제가 개발하고 만든 이 바이오가드가 그들과 어깨를 나란히 하는 공식 치료법으로서 인정을 받았다는 게 큰 의미가 있고요. 그래서 이제는 좀 더 자유롭게 이걸 필요로 하는 사람들에게 알리고 또 전달해 줄 수 있는 발판이 마련된, 그동안의 구강장치는 단순 코골이 또는 경증의 무호흡증에 쓰이는 정도로 인식이 되어 있었는데 저희는 중증 무호흡증 환자들만 대상으로 임상시험을 했습니다. 근데 다행히 그 결과가 중증 무호흡증에서도 굉장히 유효한 효과를 나타낸다는 게 인정이 되어서 굉장히 저로서는 의미 있고 가치가 큰 임상 시험이었죠. 그래서 그 객관적인 데이터가 많은 사람에게 알려져서 좀 더 그 양압기나 수술 치료를 받지 못하는 사람들에게 큰 도움이 될 거라고 저는 봤습니다. 에서는 한 사람 한 사람의 상태를 분석하고 원인을 정확히 파악해서 각 개인에게 가장 적합한 방법을 제시합니다. 수술이나 기계적인 양압기 치료 대신에 자연적인 치료가 가능한 맞춤형 수면 솔루션을 통해 숙면 환경을 제공해드리고 있습니다. 대표님께서는 개인 맞춤형 수면 무호흡 치료기 분야에서 굉장히 저명하신 분으로 알려져 있는데 이 수면 무호흡증의 심각성을 몰라서 방치하고 있는 환자분들을 위해 지속적으로 연구를 진행하고 계신다고 들었어요. 네, 맞습니다. 코골이나 수면 무호흡이 심각한 상황인데도 정작 본인은 그 심각성을 인식하지 못하죠. 그래서 방치되고 있는 경우가 대부분인데요.
수면의 사이클을 살펴보면 깊은 수면과 렘 수면으로 나눌 수 있습니다. 깊은 수면은 뇌를 청소하는 시간이고 꿈을 꾸는 렘 수면은 기억을 재정비하는 시간이라고 할 수 있습니다. 이때 심한 코골이와 무호흡증 환자는 상대적으로 깊은 수면의 비율이 낮아집니다. 그래서 뇌피질에 쌓인 노폐물을 제대로 청소하지 못하고 또한 렘 수면이 부족한 경우에는 기억력이 떨어지게 됩니다. 이로 인해서 치매나 알츠하이머 같은 뇌질환의 유병률이 높아지게 됩니다. 그래서 저희는 수면 중에 숨을 잘 쉬게 해서 숙면을 할 수 있도록 다양한 연구를 진행하고 있습니다. 사람마다 수면 패턴과 자는 모습이 다르고 또 각자의 체형마저 다르기 때문에 이를 위한 맞춤형 솔루션이 필요한 법. 이곳에서는 각자의 체형과 패턴을 고려해 숙면 환경을 만들어주는 맞춤형 의료기기를 비롯한 수면 호흡 제품을 원인과 현상에 따라서 맞춤 제작해주고 있다. 잠을 자는 동안에는 모든 근육이 이완이기 때문에 이처럼 턱이 뒤로 떨어집니다. 그건 누구나 다 일어나는 현상이거든요. 자, 턱이 뒤로 간 만큼 기도가 좁아지죠. 그 다음에 이 턱의 상태가 있고 그 다음에 혀의 상태가 있습니다. 혀도 근육이기 때문에 늘어지거든요. 자, 턱이 처진 상태에서 혀가 같이 늘어지게 되면 기도는 더욱 좁아지게 됩니다. 턱이 뒤로 처졌으니 턱을 앞으로 당겨주는 거죠. 그리고 혀가 더 처진 만큼 혀를 보상해주는 그 공간을 확보해줍니다. 그래서 충분하게 기도가 열려서 숨을 잘 쉴 수 있게 함으로써 숙면에 도움을 주는 제품입니다. 최근에 이들은 사용자 친화적으로 업그레이드된 구강 삽입형 기도 확장기 4세대 제품을 개발하여 특허 등록을 마쳤다. 또한 형상 기억 와이어를 적용해 부피감과 간섭을 줄여 착용 시 답답함과 이물감을 최소화했다. 거기에 베개가 목과 어깨는 물론 호흡까지 좌우하는 만큼 이들 연구소에서는 개인에게 최적의 높이를 찾아 맞춰주는 개인 맞춤형 베개를 개발해 제공함으로써 최적의 수면 환경을 만드는 데 앞장서고 있다. 이곳에서는 수면 중 무호흡을 개선해주는 제품뿐만이 아니라 이 코호흡을 개선하는 제품을 개발해 많은 분들로부터 호응을 얻고 있다고 들었는데요. 어떤 제품들이 있을까요? 저희는 이러한 불편한 호흡을 개선하기 위해서 비강 확장기를 만들었고요. 또 코 중앙에 위치한 소료혈을 자극해서 기혈 순환을 촉진해주는 소료혈 전용 지압기를 개발했습니다. 이거는 코의 기혈 순환을 촉진함으로써 건강한 코의 환경을 만들어주는 제품입니다. 세계 국립대학병원에서 임상시험을 통해 매우 심한 중증 무호흡증에서도 우수한 개선 효과가 입증되어 신개발 의료기로 허가를 받은 이들 제품. 2014년에는 수술과 양압기를 대체할 수 있는 기술로서 대한민국 기술혁신대전에서 국무총리 표창을 받을 만큼 혁신성을 인정받았다. 이 제품은 병원에서 처방을 받고 구입하실 수 있을 뿐만 아니라 처방 없이도 구입이 가능하다고 들었어요. 그동안의 고객들은 대부분 이제 병원을 통해서 제작을 했었는데 저희가 병원에 공급을 했거든요. 그런 경우에는 저희가 섬세하게 피팅을 해주기가 어려웠거든요. 그러다 보니까 고객들의 만족도가 떨어진 경우도 상당히 있었습니다. 그래서 저희는 이번에 시스템을 개편하면서 고객이 병원이 아닌 저희 연구소로 오시게 해서 제작하는 시스템으로 바꿨거든요. 그렇게 하니까 제작자 입장에서 사용자와 직접 소통을 하니까 훨씬 더 만족도가 높은 제품들을 제작할 수 있게 되었습니다. 세상의 문제는 소통의 부재와 왜곡에서 시작되고 싸움이 된다. 소통이 잘 되는 곳은 평화롭다. 고객의 소리를 끝까지 들어주는 모습에서 이들의 진정성이 느껴진다. 그동안 코골이나 수면 무호흡 때문에 깊은 숙면을 취하기 어려웠던 분들은 주로 수술이나 양압기 치료만을 생각했습니다. 하지만 오늘 함께 하신 저희의 제품을 통해서 자연적인 치료가 가능한 저희의 솔루션을 경험해 보셨으면 좋겠습니다. 앞으로도 고객 여러분의 숙면 건강을 위해서 끊임없는 연구에 매진하도록 하겠습니다. 만족스러운 효과를 볼 때까지, 잘 사용할 수 있을 때까지
개발자가 제작은 물론 사후 관리까지 책임지는 시스템. 고객과의 직접 소통이 활발해지면서 사용자 입장을 고려한 제품으로 빠르게 진화 발전하고 있다. 그중 하나는 세계 특허를 준비하고 있는 혁신적인 아이디어도 있다고 한다. 어떤 모습일지 기대되는 제품과 기업이다. 아, 네. 안녕하세요. 네. 동영상 잘 보셨죠? 동영상 잘 보셨죠? 네, 그러면 이어서 우리 황청풍 대표님께서 회사 소개를 해주시도록 하겠습니다. 화면 공유 지금 제가 할 건데요. 잘 네. 보이시나 좀 확인 좀 부탁드리겠습니다. 지금 화면 잘 보이시나요? 아니요. 그냥 사람들만 나오고 있어요. 아, 사람들만 나오고 있어요. 잠시만요. 네. 아까 연습했는데도 네. 어? 지금 어떠신가요? 아, 네, 네, 네. 나왔습니다. 네, 옆에 네. 사람도 보이죠? 네. 예, 네, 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 대표님 아까 보입니다. 우리 연습했던 화면 네. 맞죠? 네, 맞습니다. 네, 그러면 발표 부탁드리겠습니다. 네. 안녕하십니까. 수면건강연구소 청풍소장 황청풍입니다. 좀 전에 동영상의 대부분의 말씀을 드렸기 때문에 이거는 아주 짧게 하고 지나가도록 하겠습니다. 네. 네, 다음요. 네, 다음. 네, 이게 코골이와 수면무호흡증을 발생하는 원인이란 게 결국은 목구멍이 막히는, 기도가 막혀서 생기는 이런 호흡 장애 현상이기 때문에 이 원인을 파악해서 거기에 맞는 솔루션을 제공하는 게 저희가 하는 일입니다. 수술이나 양압기가 상당히 고통스럽고 또 강제적인 방법이라서 이 사용자, 환자 입장에서는 상당히 불편한 일이거든요. 그러다 보니까 만족도도 그렇고 예후가 별로 좋지 못해서 많은 분들이 괴로움을 받고 있는데 저희가 그런 부분 대안으로서 상당히 좋은 평가들을 받고 있습니다. 궁금한 부분은 다음에 질문을 해주시기로 하고요. 일단 간단하게 넘어가도록 하겠습니다. 대표님 다음. 여기에서 어떤 원리로 기도가 확장되고 장치가 하는지 한 번 더 설명을 해주시면 좋을 것 같아요. 네, 지금 동그라미 쳐진 부분 있잖아요. 그게 이제 숨길이 들어가는 곳이고, 숨이 들어가는 길과 우리가 이제 목구멍이 하나다 보니까 숨도 쉬고 음식도 먹어야 되는 구멍을 함께 쓰고 있잖아요. 그러다 보니까 우리가 그 음식을 삼킬 때는 목구멍이 막혀서 꼴깍 넘어가는 거고 그 이외에는 항상 열려 있어야 되는데 이게 자꾸 막히는 거죠. 우리가 살면서 삼키는 동작이 익숙하다 보니까 잠을 자면 자연스럽게 근육들이 스르르 풀리면서 목구멍을 막게 되는 상황이 되거든요. 그래서 목구멍을 넓힐 수 있는 방법, 막히지 않게 하는 방법으로서 아래턱의 위치를 조정해서 잡아주는 방법이 있고요. 아까 영상 말미에 나왔던 특허를 준비하고 있는 게 뭐냐면 혀가 처지는 것을 뒤에서 밀어주는 겁니다. 턱뿐만이 아니고 혀를 직접적으로 잡아주는 방법으로서 기도가 유지될 수 있도록 해주는 방법도 고안해서 지금 이제 사용자들에게 적용하고 있는데 반응들이 상당히 괜찮습니다. 네, 넘어갈게요. 네. 네, 이런 것들은 그냥 제 자장하니까 넘어가도록 하고요. 네, 이거는 넘어갑니다. 네, 제가 91년도부터 이제 이 치과계에 구강 장치를 만드는 이제 일을 했으니까 한 30년이 되었습니다. 그래서 단순하게 그냥 교정 장치에서부터 시작해서 이제는 사람을 살리는 장치를 만들게 되었고요. 지금 저희들이 하고 있는 게 바로 이제 디지털 시스템으로 장치를 제작함으로써 더 많은 사람들에게 적용할 수 있는 좀 사업의 확장성을 많이 고민하고 있는 시기입니다. 그래서 지금 디지털화가 어느 정도 진척이 되고 있어서
조금만 더 있으면 상당 부분 성과가 나올 것도 같습니다. 다음. 네, 이게 건강보험이 적용이 안 된다는 가장 아쉬운 부분입니다. 나머지는 다 좋은데 건강보험이 적용될 수 있는 때가 될 때까지 한번 노력을 해야 되는데 이게 의료계의 어떤 이 영역 다툼이 상당히 심한 부분이라서 상당히 어려움이 있습니다. 네, 다음. 네, 대표님이 여기서 이 장치가 아래턱을 밀어서 기도가 확장된다는 게 가운데하고 오른쪽에 설명이 나오지 않습니까? 가운데. 예, 가운데 장치 설명이고 오른쪽에 기도가 확장된 설명이 네, 네, 나오잖아요. 네. 그거 네. 설명을 해주셔야지 사람들이 이해가 될 것 같아요. 이게 어떤 장치인지를. 네. 저희가 턱이 뒤로 가면 기도가 막히고요. 앞으로 나올수록 열리겠죠. 그 원리를 이용하는 건데 잘 때는 이 근육의 힘이 풀리기 때문에 자꾸 중력 방향으로 기도가 턱이 처지면서 혀가 처지면서 기도가 막히거든요. 그래서 그게 뒤로 밀리지 않도록 잡아주는 게 첫 번째 방법이고 두 번째가 혀가 처지는 만큼 턱을 앞으로 내밀어서 기도가 유지될 수 있게 하는 방법이 이제 이 기본적인 개념이라고 할 수 있겠습니다. 네. 이걸로 갖고 하면 더 쉬울까요? 지금 이 장치를 쓰면 이렇게 지금 화면이 잘 안 보이니까 대표님 좀 이따가 이렇게 설명하시죠. 발표 끝나고 나서. 그럴까? 네네네. 네. 그러시죠 뭐. 네. 네, 다음. 네, 이게 2015년도에 보건의료 R&D 우수 성과 20선에 선정이 되었었는데 이게 20개 업체가 다 제약업체고요. 의료기기 업체는 2군데밖에 없거든요. 네. 근데 그 중에 저희가 선정되었다는 게 지금 생각해도 아주 큰 의미가 있는 성과라고 할 수 있겠습니다. 네, 다음. 이제 앞으로 이제 이 수면 시장이 상당히 커질 거라고 저는 생각을 하고 있고요. 지금은 저희가 이제 그 준비를 하고 있는 과정입니다. 그래서 이게 다음 넘어갈게요. 단순 코골이와 경증, 중증으로 나눠가서 보조용품, 생활의료기, 전문의료기 이렇게 해서 이런 판매망을 좀 구축을 특색 있게 해서 구분을 둬서 좀 더 많은 분들이 코골이 없는 수면을 할 수 있는 그런 세상을 만들고 싶은 게 저희 이제 바람입니다. 네. 네, 이상으로 네. 공유를 끄고요. 네. 아까 그 기구를 가지고 잠깐 더 설명을 해주셔야 보시는 분들이 네. 정확하게 이해가 될 것 같습니다. 네. 뭐 이해라고 해봐야 뭐 사실 입안에다 많은 분들이 궁금하는 게 자, 입안에다 껴서 어떻게 코골이가 좋아지지라고 하는 질문들을 많이 하시는데요. 코골이가 발생하는 원리를 생각해 보면 아주 쉽거든요. 자, 아래턱이 뒤로 가서 목구멍이 막힌다. 그래서 숨쉬기가 힘들다. 그래서 그런 힘든 소리가 나는 거다. 그래서 이렇게 장치를 착용해서 아래턱이 뒤로 처지지 않게만 잡아줘도 되는데 저희가 해보면 단순하게 아래턱을 내민다고 되는 게 아니고 이 턱관절과 연관성, 치아와 연관성 때문에 턱관절에 문제가 없으면서 또 치아에 무리가 가지 않으면서도 기도가 확보, 유지될 수 있는 것들을 설정을 하는 것도 상당히 중요하고 장치를 끼고 있을 때 불편감이나 이물감을 취소하는 게 또 굉장히 중요한 부분이라고 할 수 있거든요. 그렇기 때문에 그냥 꼈다고 해서 효과가 있냐 없냐가 아니고 효과가 있게 만드는 거 그게 가장 중요한 거라고 저는 생각을 합니다. 네, 그러면 이걸 보시는 분들이 실제로 이 서비스를 받으려면 어떻게 하는지 좀 궁금해하실 것 같거든요. 비용은 나중에 녹화 네. 끝난 다음에 말씀을 해주시고 지금 네. 녹화 영상에는 네. 만약에 지금 사무실이 선정역 삼성중앙역 쪽이고요. 네.
삼성중앙역 쪽에 대표님을 뵈러 간다. 그러면 네. 가서 어떤 식으로 상담이 이루어지고 얼마 정도의 네. 기간에 의해서 되는지 좀 설명을 부탁드리겠습니다. 이거는 입안에다 끼는 거다 보니까 굉장히 정비를 해야 되거든요. 그래서 본을 떠서 맞춤 제작하는 방식으로 만들어질 수밖에 없습니다. 그래서 방문을 해야 되는 상황인데요. 그러다 보니까 이 본을 뜬다. 그러기 위해서 방문을 해야 된다. 그러면 만들어지는 데까지 한 일주일 정도가 소요가 됩니다. 그 그러면 정도. 일주일 후에 네. 완성된 장치를 실제 껴보고 바로 가져갈 수 있는 건가요? 그렇죠. 네, 보통 2번 정도는 방문한다고 보시는 거고요. 네, 알겠습니다. 네. 일단 저는 궁금한 질문 다 드렸는데요. 다른 분들 혹시 질문 있으시면 추가로 질문 부탁드리겠습니다. 이거 처음에 보통 그 치료 시작해서 완치될 때까지 기간이 어느 정도 걸리나요? 보통 환자인 경우. 이게 구조적인 문제이기 때문에 장치를 착용하면서 구조가 바뀌는 거잖아요. 네. 그렇기 때문에 구조가 바뀐 상황에서는 숨을 잘 쉬고 코골이가 없어지는 거고요. 이제 장치를 빼면 원상태로 돌아가는 거잖아요. 그거를 물어봤는데 조은희 교수님은 그러면 이게 저기 낄 때만 가능하고 그다음에 그러면 이게 뭐 개선이 되거나 그런 건 아닌가요? 그러니까 착용 시에만 그런 환경을 만들어주는 거죠. 그러니까 이거는 그 교정을 하듯이, 그러니까 그렇죠. 교정을 해버리면 이빨이 안 맞아서 밥을 못 먹고 살기 때문에 그거는 또 큰 부작용이라고 볼 수 있습니다. 그래서 잘 때만 안경 쓰듯이 그냥 필요할 때만 사용하는 거라고 보면 됩니다. 그러면 이거는 제품이 아니고 그냥 시술 방법에 관한 겁니다. 제품하고 이런 실물 제품이죠, 이게. 예. 그러면 이거는 뭐 대량으로 할 수 있는 게 아니고 그 네. 개별 개인마다 다 틀리겠네. 그렇죠, 맞습니다. 예. 그래, 뭐 어쨌든 그래서 사람 구강 구조에 따라 다르기 때문에 반드시 방문해서 네. 여기에서 맞춤으로 제작을 해야 된다라는 거고, 옛날에 네, 그래서 치과를 통해서 했을 때는 그런 부분이 좀 많이 아쉽고 이제 부족한 부분이 있었다라는 말씀이시죠. 그러니까 병원의 이제 시스템 자체가 워낙 바쁘다 보니까 세세하게 신경을 못 쓰는 경우들이 있잖아요. 네. 그러다 보니까 좀 그랬는데 지금 현재 시스템으로는 직접 제가 이제 하다 보니까 그런 디테일한 점까지 많은 부분들을 해결을 해드리고 있죠. 캐파가 어떻게 정도? 캐파가 월 몇 명 정도 가능하세요? 저희는 월 기본 100명 정도는 가능하고요. 지금 앞으로 목표는 뭐 디지털화를 준비하는 게 좀 더 많은 분들에게 공급할 수 있는 거 시스템을 만드는 거기 때문에 뭐 월 만 케이스까지는 가능할 수준까지 하는 게 목표입니다. 식약처 의료기기 허가는 아니라서 괜찮은데 이게 허가를 받으면은 예. 혹시 다른 분들 추가 질문 없으시면 오늘 소개는 이걸로 마칠까 하는데 어떠신지요? 예, 네, 오늘 그러면 설명 잘 들었습니다. 예, 우리 회장님 마지막으로 인사말 한마디 부탁드리고 마무리하도록 하겠습니다. 예, 예. 지금 이제 오늘 그 설명하는 데 있어서 뭐 조금 네. 좀 뭐라 그럴까요? 사전 공지가 좀 부족해서 참여자가 좀 적은데 오늘 이걸 녹화해서 이제 그 유튜브에 띄우고 또 각 그 SNS 방에 공지를 할 거고요. 그리고 요번에 한 번으로 촬영에 만족하지 마시고 네. 앞으로도 계속 재촬영을 해서 또 다른 기회를 가진다고 생각을 하시면 좋겠습니다. 오늘 좀 네. 설명 잘 들었습니다. 감사합니다. 네, 예. 네. 고맙습니다.